내일 아침 하얀 눈이 쌓여 있었음 해요. 그럼 따뜻한 차를 한 잔 내려드릴게요. 아, 차이 나네요, 확실히. 많이 나갑니다. 예. 그럼 간수도 있습니다. 옆에만 목소리가 있어주면 올려요. 돼요. 약속해요. 눈이 올까요? 우리 자는 동안에 눈이 올까요? 예, 딱 차이가 느껴지네요. 그대 감은 눈이 예. 눈이 올까요? 아침 커튼을 열면 눈이 올까요? 베이스가 굉장히 단단해집니다. 무게감도 있고. 이쪽은 그런 게 없다는 네. 거예요. 저는 이제 끝까지는 제가 이렇게 뭐가 이렇게 살아있는 것 같은 그런 예. 서두르지 마요 못다한 얘기가 있어요. 진짜 이무섭 목소리가 난다. 예. 잠이 들고 나면 오늘은 어제가 돼버려요. 계속 음악이 내 너무 난해하다. 곁에만 다음 곡.